오늘 10월 19일이고요. 여기는 백록담입니다. 20번째 올라왔습니다. 보시다시피 안개와 비바람이 엄청 몰아치고 있습니다. 3시간 30분 걸렸고요. 분화구는 하나도 안 보입니다. 지금 사진 찍는다고 보이시죠? 제가 20번째 올라왔는데 오늘 비오는 백록담 오랜만에 올라왔는데요. 비가 와가지고 조금 아쉽습니다. 제가 16일날 했다가 1차를 했다가 비 온다 그래가지고 취소하고 오늘 2차 19일날 이렇게 올라왔는데 또 비가 이렇게 많이 오네요. 어쨌든 뭐 20번째 달성했습니다. 10월 19일인데 이렇게 날씨가 비가 많이 오고 하여튼 백록담의 날씨는 정말 변화무쌍합니다. 어쨌든 뭐 올라왔는데 계속 비가 왔습니다. 성판악 출발할 때부터 지금까지 계속 비가 와가지고 비 맞고 우 있고 이렇게 영상을 또 찍고 있습니다. 백록담 분화구가 안 보여가지고 조금 아쉽습니다. 옷도 많이 젖었고 양말도 젖었고 그렇습니다. 어쨌든 뭐 목표를 20번째 앞자리 바꾸었습니다. 성판옥 관음사 보이죠? 여기가 분화구인데 하나도 안 보입니다. 안개가 자욱합니다. 지금 지금 사진 찍는다고 이렇게 있고요. 그렇습니다. 뭐 오늘 뭐 비가 오니까 뭐 올라오다 보니까 포기하는 사람들도 많고 내려가는 사람들도 굉장히 많았습니다. 어쨌든 20번째 백록담 달성했습니다. 뭐 크게 힘들지는 않은데 비가 오니까 좀 이게 행동이 좀 부자연스럽고 그런 것 외에는 뭐 아주 양호합니다. 시원하니 뭐 덥지도 않고 그렇습니다. 제가 20번째 찍으려고 피켓이라고 그럴까요? 글씨를 20번째 해가지고 갖고 왔는데 비가 더 올 때 한번 찍겠습니다. 여기까지 와가지고 뭐 한번 찍어야 되겠죠. 옷을 조금 갈아입고 한번 찍어 보겠습니다. 25년도 10월 19일 제 생일달인데 조금 뜻깊습니다. 어쨌든 20번째 달성했습니다. 감사합니다. 바람도 많이 불고 비도 많이 오고 안개 끼가지고 여기서 촬영을 마쳐야 되겠습니다. 하나도 안 보입니다. 이렇습니다. 지금 보시죠? 사진 찍는다고 이렇게 했습니다. 제가 피켓 준비한 거, 종이 피켓 준비한 거 밑에서 준비해서 다시 뭐 올라와서 들고 한번 찍겠습니다. 그동안 뭐 만들었으니까요. 할 수 없습니다. 비 젖어도 뭐 할 수 없습니다. 자, 이상으로 마치겠습니다. 또 21번째 또 한번 영상을 또 한번 찍겠습니다. 한 50분은 제가 한번 올라오고 싶은데 어쨌든 뭐 목표는 그랬습니다. 감사합니다.